వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ అబుదాబిలో అల్లరి పిల్ల. ఈరోజైతే మేము అబుదాబిలో ఉన్న పెట్ మార్కెట్కి అయితే వచ్చేసాము. యాక్చువల్గా నేను మైక్ తీసుకురాలేదండి, అనుకోకుండా మేము ఇక్కడికి వచ్చాము. సరే ఇంక ఎలానో వచ్చాము కదా అని వీడియో అయితే తీసుకున్నాను. మీరు కనుక నా వీడియోని ఫస్ట్ టైం చూస్తుంటే నా పేరు సాయి షణ్ముఖి అండి. ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. అండ్ ఈ వీడియోలో మనం చూసుకుంటే ఈ మార్కెట్లో చాలా షాప్స్ ఉన్నాయండి. అలానే ప్రతి షాప్లో కూడా వెరైటీస్ ఆఫ్ బర్డ్స్ అండ్ పప్పీస్, క్యాట్స్, టాటాయిస్, ర్యాబిట్స్, ఇంకా ఫిషెస్ ఇవన్నీ ఉన్నాయి. ఇంకొక షాప్ అయితే మన పెట్స్ కావాల్సిన అన్ని వస్తువులు కూడా ఇక్కడ లభిస్తున్నాయి. అండ్ ఇక్కడ చాలా చాలా వెరైటీస్ ఆఫ్ బర్డ్స్ ఉన్నాయండి. పప్పీస్ కూడా అంటే మరీ ఎక్కువ లేవు, కొన్ని షాపుల్లో అయితే పప్పీస్ కూడా కొన్ని ఉన్నాయి, కొంచెం ఉన్నాయి, ఎక్కువ అయితే ఏమీ లేవండి. ఈ వీడియోలో ఇక్కడున్న అన్ని రకాల బర్డ్స్ని అండ్ ప్రతి షాప్ని కూడా నేను వీడియో తీసి పెట్టానండి. స్కిప్ చేయకుండా చివరి వరకు చూడండి. థ్యాంక్ యూ.
ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. లవ్ యూ ఆల్, టేక్ కేర్, బాయ్.